హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మిస్టర్ బర్డ్స్ బ్రీడింగ్ ఛానల్. ఈరోజు వచ్చేసి నేను ఈవినింగ్ టైంలో అయితే వీడియో అయితే తీస్తున్నాను బడ్జీస్ది. ఈవినింగ్ టైంలో బడ్జీస్ సౌండ్స్ ఎట్లుంటాయో చూద్దామా. లెట్స్ స్టార్ట్ ద వీడియో. చూపిస్తాను అండి. మళ్ళీ నెక్స్ట్ ఈసారి మనకి ఈ టూ పేర్ అయినాయి. ఈ టూ బర్డ్స్ మనకైతే పేర్ అయినాయి. బ్లూ కలర్దేమో మేల్, గ్రీన్ కలర్దేమో ఫీమేల్. ఈ టూ అనేది ఈసారి మనకి పేర్ అయినాయి ఈ టైంలో, ఈ సీజన్లో. ఈ టూ మేల్స్ అన్నమాట. ఈ గ్రీన్ కలర్ టూ మేల్సే. ఇది కూడా మేలే, 3 మేల్స్. నెక్స్ట్ వీడియో ఈ ఎల్లో కలర్ ఉందిగా, ఇది అయితే ఫీమేల్. నెక్స్ట్ వీడియోలో ఏమో మనము మేల్ ఏదో ఫీమేల్ ఉందో తెలుసుకుందాం. బడ్జీస్లో ఎన్ని గనం మేల్స్ ఉన్నాయి, ఎన్ని గనం ఫీమేల్స్ ఉన్నాయో నెక్స్ట్ వీడియోలో. ఇప్పుడైతే బర్డ్స్కి మేల్ అయితే వెళ్ళి ఫీడ్ చేస్తుంది. ఫీమేల్ ఏమో బయట ఉంది. ఇది బ్లూ కలర్దేమో ఫీమేల్, గ్రీన్ కలర్దేమో మేల్. కొన్నిసార్లు రెండు ఎత్తున్నాయి కానీ ఫీడ్ చేయడానికి అలా ప్లేస్ లేదు ఎక్కువ. బేబీస్ కూడా చాలా అంటే చాలా యాక్టివ్గా ఉన్నాయి. నాకు తెలిసి వైట్, మీరు ఈ బర్డ్ ఉంది కదా, ఈ బర్డ్లో నెస్టింగ్ బేబీలా ఏ కలర్ హెయిర్ వస్తుందో కామెంట్ బాక్స్లో మెన్షన్ చేయండి. నేనైతే వైట్ హెయిర్ వస్తుంది అనుకుంటున్నా. బేబీ కూడా చాలా యాక్టివ్ ఉండి లోపల వాకింగ్ చేస్తుంది కూడా. అటు ఇటు మూవ్ అవుతుంది బేబీ అయితే. మీకైతే బేబీ సౌండ్స్ వినిపిస్తుంది అనుకుంటున్నా. ఇంకా చిన్న బేబీ అయితే అదైతే దాని స్టమక్ కూడా ఫుల్ ఉంది. రెండిటివి అయితే స్టమక్ అయితే ఫుల్ ఉన్నాయి. బ్లాక్ ఇంకా వైట్ వస్తుంది అనుకుంటున్నా. సేమ్ ఫీమేల్ లాగానే వస్తుంది కలర్ అయితే అనుకుంటున్నా. మీరు కూడా కామెంట్ బాక్స్లో మెన్షన్ అయితే చేయండి. ఫీమేల్ ఉందిగా, ఫీమేల్ కలర్ రాకుండా వైట్ ఇంకా బ్లాక్ కలర్ వస్తుంది అనుకుంటున్నా. సౌండ్ అయితే వినిపిస్తుంది అనుకుంటున్నాను నేనైతే. ఓకేనా?